and a desperate search for survivors amid fears of more aftershock. 미동부 체스미급의 사람들은 와이프를 갖다가 오이프, 아이가 아이로 소리 나면은 알파벳 은 거죠. 그러나 오이프, 아이가 이로 소리 나는 건 뭐예요? 철자인 거죠. 이게 바로 이제 버나클이죠. 카라를 갖다가 체스미급 사람들은 카 이렇게 소리 내요. 카 꺼지니까 감명은 거지. 동부에서는 애플 컴퍼니 이렇게 소리 내지 않고 애플 컴퍼니 이렇게 말해요. 이때 B가 비읍으로 소리 나지 않고 쌍비읍으로 소리 났지요. 철자대로 소리 나지 않았지요. 철자대로 소리 나지 않았기 때문에 감명은 거예요.